차곡차곡 쏙쏙! 오늘은 두리가 차고지에 놀러왔어요. 우리 뭐하고 놀까? 공놀이 어때? 좋아! 공은 아마 로기 차고에 있을 거야. 로기 차고에는 없는 게 없거든. 정말? 이게 뭐야? 여기저기서 잡동사니를 모으는 게 로기 취미야. 너무 지저분한데? 이상한 냄새도 나는 것 같아. 어? 찾았다! 어? 으아아악! 두리야, 괜찮아? 그나저나 일을 어쩌지? 엉망이 돼버렸어. 얘들아! 로비! 로비! 잘 됐다! 우리 좀 도와줘! 내가 로기 차고를 어질러버렸거든. 아, 그런데 어쩌지. 방금 청소 장비를 정비소에 맡기고 왔거든. 뭐? 그럼 어떡해? 걱정 마. 대신 내가 정리하는 법을 알려줄게. 정리하는 법? 차곡 차곡 쏙쏙. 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 어질어질 어질 어지러운 지저분한 내 방. 어떡하지? 괜찮아 걱정마 나를 한번 따라해봐요 다 보고 난 동안 책은 하나 둘 셋 책꼬지에 차곡차곡 지저분한 휴지 뭉치 휴지통에 쏙쏙 차근차근 정리하면 기분도 상쾌해요 차곡차곡 쏙쏙 차곡차곡 쏙쏙 차곡차곡 쏙쏙 차곡차곡 쏙쏙 우와! 정말 깨끗하다! 루기가 보면 깜짝 놀라겠지 너희들 내 차구에서 뭐해? 루기! 어때? 자구가 좀 달라지지 않았어? 뭐? 글쎄 난 모르겠는데 뭐? 우리가 얼마나 열심히 청소했는데 그래? 어쩐지 조금 깨끗해졌더라 앞으로는 정리 좀 해 알았어 다녀왔습니다 까미야 까미 까미 니가 이런거야? 으이그 이 말썽꾸러기 아휴 대체 이걸 언제 다 정리하지? 걱정마 두리야 으악 뭐, 뭐야? 나야 나 다요 이럴 땐 아까 배운 걸 떠올려봐 아까 배운 거? 차곡차곡 쏙쏙 차곡차곡 쏙쏙 차곡차곡 쏙쏙 차곡차곡 쏙쏙 차곡차곡 쏙쏙 아하! 오즐오즐오즐오즐오즐오 지저구나 대박 어떡하지 괜찮아 재미있게 우리 같이 지워보아요 여기저기 단단감은 하나 둘 셋 제자리에 차곡차곡 구기구기 똑같으면 콕콕콕 빨랫동이 쏙쏙 반짝반짝 청소하면 엄마도 좋아해요 차곡차곡 쏙쏙 차곡차곡 쏙쏙 차곡차곡 쏙쏙 차곡차곡 쏙쏙 차곡차곡 쏙쏙 한 번 더 차곡차곡 쏙쏙 차곡차곡 쏙쏙 차곡차곡 쏙쏙 차곡차곡 쏙쏙 차곡차곡 쏙쏙 차곡차곡 쏙쏙 하하하하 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 예! 우와아! 정말 깨끗한걸! 앞으로도 제 방은 제가 정리할 거예요 우리 아들 뭐 먹고 싶니? 엄마가 다 해줄게 정말요? 하하하하 신난다! 하하하하 하하하하 차곡차곡 쏙쏙 재미있는 정리정돈 우리 친구들도 함께 해봐요 하하하하 하하하하 자 모여라 하하하하 여기여기 터라 하하하하 친구들 모두 모여 달려가는 우리는 고마기 하하하하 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 앞사람 따라서 왼쪽 오른쪽 친구 따라서 앞으로 앞으로 마음까지 이어주도록 잘했어 재미있는 기차 놀이 하하하하 하하하하 달려가자 치치폭폭 치폭폭 좌우로 치치폭폭 더 빠르게 우리는 고마기차 하하하하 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 자 모여라 여기여기 붙어라 친구들 모두 모여 달려가는 우리는 고마기차 하하하하 앞사람 따라서 위로 아래로 등기 돌아서 이번엔 반대로 하하하하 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 달려가자 어? 칙칙폭폭 칙폭폭 좌우로 칙칙폭폭 더 빠르게 우리는 고마기차 하하하하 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 왼쪽 어깨에 오른손 올리고 왼쪽 어깨에 왼손 올리고 하나 둘 셋 팔만 주고 출발해요 신나는 기차 놀이 자 모여라 여기여기 붙어라 떠나자 칙칙폭폭 달려가는 우리는 고마기차 뽁뽁 달려가자 칙칙폭폭 칙폭폭 힘차게 칙칙폭폭 웃으면서 우리는 꼬마기차 우리는 꼬마기차 하하하하 그럴 땐 말이야 죽쳐진 어깨 무슨일이니 그럴 때 나를 한번 따라해 봐 찡그린 얼굴 예쁘지 않아 웃는 얼굴이 좋잖아 둘 다 둘덜 속상한 말 이제는 그만 하하호호 크게 웃고 신나게 흔들어 봐 풍차카붕 차카붕 차카붕 부르붕붕 풍차카붕 차카붕붕 차카붕 차카붕 차카붕을 춰요 풍차카붕 차카붕 차카붕 부르붕붕 풍차카 신나게 춤 춰요 풍차카붕 정말 신난다 내가 먼저야 나라니까 얘들아 그만해 무슨 일이야? 로기 오늘 운전연습기기에 새로운 코스가 생겼는데 서로 먼저 하겠다고 하다가 다툼이 났어 그래? 그런거라면 우리한테 맞춰라구 화가 난 얼굴 왜 그러니? 그럴 때 나를 한번 따라해봐 삐죽 내민 입술 예쁘지 않아 웃는 얼굴이 좋잖아 티락티락 다투는 건 이제 그만 사이좋게 아웃게 동무 신나게 흔들어봐 풍차카붕 차카붕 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 부르붕붕 풍차카붕 차카붕 풍차카붕 풍차카 춤을 춰요 풍차카붕 차카붕 차카붕 부르붕붕 풍차카 신나게 춤 춰요 풍차카붕 풍차카붕 풍차카 신나게 춤 출결 풍차카붕 사산내내내내내내내내내내내내내내내낸 야호, 기분 최고야. 어? 제리. 어? 왜 혼자 울고 있니? 제리를 잃어버렸어. 그랬구나. 그럴 땐 우릴 따라해 봐. 붕차까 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 붕구르블붕ض 풍차카 신나게 춤춰요. 풍차카 봄. 어때? 기분 좋아졌지? 왜 그러지? 여기 있었구나. 헤리. 얼마나 찾았다고. 나 무서웠어요. 저기 저 차들이 막 둘러싸서 빙글빙글 돌고. 무서웠어요. 너희들 그게 정말이니? 아니 저희는 발라주려고 한 건데. 그래? 어쨌든 찾아서 다행이다. 풍차카 봉차카 봉차카 봉구르벙붕. 풍차카 봉차카 봉붕차카 춤을 춰요. 풍차카 봉차카 봉차카 봉구르벙붕. 풍차카 신나게 춤춰요. 풍차카 봉. 풍차카 봉. 풍차카 봉! 풍차카 봉! 풍차카 봉! 풍차 봉! 인사해요. 반가워. 안녕! 안녕! 내 이름은 킨더야. 킨더 안녕! 나는 웃는 얼굴 참 좋아해. 사이좋게 지내자! 잘 부탁해! 유치원 친구들과 친해진 킨더는 학교를 향해 가고 있어요. 이젠 정말 인사를 잘할 수 있을 것 같아. 늦었다, 늦었어. 학교에 다니는 친군가 보네. 저기, 안녕! 내 이름은… 지금이다! 이게 뭐야! 여러분, 오늘부터 함께 공부할 친구 킨더예요. 그럼 킨더, 먼저 자기소개해 줄래? 어? 어? 이렇게 더러운 모습을 어떻게 소개해? 선생님! 처음 와서 많이 부끄러운 것 같은데, 저희가 먼저 소개할게요. 그럼, 갈까? 네! 네! 안녕! 인사해요. 반가워. 어? 안녕! 안녕! 내 이름은 타요야. 타요, 안녕! 나는 개구쟁이 고마워. 사이 좋게 지내자. 예! 근데 킨더, 거긴 왜 그런 거야? 어? 혹시 아까 교차로였어? 어? 미안. 일부러 그런 건 아니야. 괜찮아. 안녕! 인사해요. 반가워. 안녕! 안녕! 내 이름은 스피드야. 스피드 안녕! 안녕! 나는 지성에 속하자. 빠른 차. 사이 좋게 지내자. 릉브릉! 안녕! 인사해요. 반가워. 안녕! 안녕! 내 이름은 러비야. 러비, 안녕! 안녕! 나는 부지런한 청소자야. 나이 좋게 지내자. 안글 웃으며 인사하면 어린 새 친한 친구. 안녕! 안녕! 한 번 더 다 같이 해봐요. 네! 안녕! 인사해요. 손 흔들고. 안녕! 안녕! 싱글벙글 웃어봐요. 스마일이. 랄랄라. 모두 함께 노래해요. 만나서 반가워. 예! 케리는 맨날 안 된다고만 하고. 맞아. 빨리 어른이 되고 싶다. listsurg어. 희해질은. 희해째 1997년쯤에는 soften 난 어른이 되고 싶어 쑥쑥쑥쑥 커져 엄마 아빠처럼 나나나나나 난 어른이 되고 싶어 주문을 외워요 수리수리 얍 아주아주 힘이 세지면 얼마나 좋을까 만약에 내가 힘이 아주 쎄다면 참 좋겠는데 와 정말 대단해 아무리 무거운 짐도 반짝 뛸 수 있겠지 만약에 내가 힘이 아주 쎄다면 참 좋겠는데 어 저기 뭐라도 어려운 일 생기면 더 왓고 싶어요 나나나나나 난 이미 세지구시 뿔끈 뿔끈 칭찬 전하자처럼 나나나나나 난 힘이 세지구 싶어 주문을 외워요 수리수리 얍 나도 선생님처럼 똑똑해지면 얼마나 좋을까 만약에 내가 똑똑해진다면 참 좋을 텐데 어려운 문제도 바로바로 척척 풀 수 있겠지 우주 만약에 내가 똑똑해진다면 참 좋을 텐데 아무도 생각보다 발명품 만들어 낼 거야 나나나나나 난 똑똑해지고 싶어 척척척척척 멋진 똑똑박사처럼 나나나나나나 난 똑똑해지고 싶어 주문을 외워요 수리수리 얍 친구들의 소원 언젠가는 꼭 이루어지겠죠 정말이야 신났다 빨리 받고 싶어요 내가 좋아하는 도도도 도시락 생각만 해도 기분이 좋아 좋아 꼬르륵 꼬르륵 어서 주세요 모두가 기다리는 도시락 시간 다요 동글동글 담백한 김밥을 주세요 꾹꾹 말아서 곰픈 눈에서 좋아요 다 왔다 돈이 왔구나 알록달록 화려한 샌드위치 주세요 폭신폭신 쫄깃 후집에서 좋아요 달콤한 냄새 달콤달콤 싱싱한 과일을 주세요 수콤달콤 아삭 상큼해서 좋아요 내가 좋아하는 도도도 도시락 한입에 쏙 오물오물 꿀꺼 친구랑 냠냠 나눠 먹어요 모두가 기다리는 도시락 시간 도시락 시간 도시락 왔습니다 도시락 시간 도시락 시간 뭐가 들었을까 김밥이야 샌드위치랑 과일도 있어 잘 먹겠습니다 잘 먹겠습니다 도시개 꼬르륵 도시락 주세요 맛도 좋고 든든 도시락이 좋아요 고마워 내가 좋아하는 도도도 도시락 고마워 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 어? 길이 잔뜩 막혔잖아. 손님들이 늦겠어. 어? 걱정 마. 우리가 도와줄게. 고마워요. 어려울 때 도와줘서 고마워요. 고마워요. 힘들 때 도와줘서 참 고마워요. 그렇게 얘기해줘서 나도 고마워요. 도움 줄 수 있어서 싱글벙글 즐거워요. 고마워요. 친절한 말 힘이 불끈 솟아요. 고마워요. 고마워요 참 고마워요. 다요 덕분에 기분이 좋은걸. 왜 그래 패트? 몸이 좀 이상한 것 같아. 그래? 그럼 정비소로 가보자. 어때 하나야? 큰 문제는 아냐. 금방 고쳐줄게. 다행이다. 그럼 시작해볼까? riders. 배트. 어서. 저기 하나야. 고마워요. 친절하게 돌봐줘서 고마워요 고마워요 상냥하게 돌봐줘서 참 고마워요 그렇게 얘기해줘서 나도 고마워요 돌봐줄 수 있어서 뿌듯 뿌듯 보람차요 고마워요 솔직한 말 상당한 맘 전해줘요 고마워요 고마워요 참 고마워요 오늘도 바쁜 하루였어 잘하셨습니다 다들 수고 많았어 저기 하나 누나 항상 돌봐주셔서 정말 고맙습니다 세상스럽게 왜 그래 아침에 고맙다는 말도 제대로 못했던 것 같아서요 하나 언니는 세상에서 제일 고마운 사람이에요 마음이 포근포근 따뜻해져요 웃음 번지는 말 고마워요 기분 더 들썩들썩 신이 나요 행복을 전하는 말 고마워요 고마워요 참 좋은 말 우리 같이 해봐요 고마워요 고마워요 참 고마워요 고마워요 참 좋은 말 한 번 더 같이 해봐요 고마워요 고마워요 참 고마워요 고마워 덕분에 피곤했던 게 싹 없어졌는걸 폐탈이 오잖아 하나 누나 저 갑자기 타이어가 고장 난 것 같아요 저도요 너희들 외병 부리면 모를 줄 알고 우리 친구들도 고마울 땐 꼭 고맙다고 말해주세요 꼼꼼아 기다린 시간이 왔어 즐거운 여행 저 멀리 떠나보아요 이것저것 짐 챙기고 예쁘게 단장도 하고 준비는 모두 끝났어요 춤추는 바다와 푸른 산 어디라도 좋아요 예쁜 추억 만들 거예요 엄마 아빠 손가락 걸고 약속했는데 같이 갈 줄 알았는데 지금 바로 같이 떠나보아요 즐거운 여행 숨겨진 봄을 찾아서 준비도 필요 없어 설렘만 안고 가요 멀리 갈 필요도 없어요 모르고 지나친 곳에서 새로움을 찾아요 멋진 추억 만들 수 있어 어? 정말? 즐거운 여행 떠나요 지금 떠나요 모든 것이 새롭게 느껴져 즐거운 여행 떠나요 지금 떠나요 마음의 문 활짝 열어봐요 반짝반짝 빛나는 보물 같은 곳 소중한 추억 찾아서 지금 떠나요 두근두근 뛰는 설레는 가슴 즐거운 여행 흥겨운 노래 불러요 주변을 둘러봐요 신나는 것들 넘쳐요 새로운 기분 참 신기해 여기저기 숨어있던 예쁜 순간들 자국자국 감아보아요 즐거운 여행 떠나요 지금 떠나요 모든 것이 새롭게 느껴져 즐거운 여행 떠나요 지금 떠나요 마음의 문 활짝 열어봐요 반짝반짝 빛나는 보물 같은 곳 소중한 추억 찾아서 소중한 추억 찾아서 소중한 추억 찾아서 지금 떠나요 즐거운 여행 떠나요 즐거운 여행 떠나요 지금 떠나요 모든 것이 새롭게 느껴져 멋진데 사진도 찍고 방물반에도 가고 노프타월도 올라갔어요 반짝반짝 빛나는 반짝반짝 빛나는 벅찬의 보물 우리의 곁에 있어요 지금 떠나요 용감한 자동차는 용감한 자동차는 응? 응? 성공! 출동이야! 패트! 응! 빨리 가야겠어 용감한 소방차가 출동합니다 힘찬 물줄기로 불을 끄지요 빨간 소방차가 출동합니다 쭉쭉 낀 사다리로 사람들을 구할게요 모두 이제 걱정 마 우리가 도와줄테니 어려운 일 있을 땐 물러줘 용감한 자동차 용감한 구급차가 출동합니다 어서 빨리 환자를 세워주세요 네 강량한 구급차가 출동합니다 네 조금만 참아요 영원으로 달려가요 모두들 이제 걱정 마 우리가 도와줄테니 어려운 일 있을 땐 물러줘 용감한 자동차 용감한 자동차 용감한 경찰차가 출동합니다 도움이 필요할 땐 자, 시작해볼까 눌러주세요 로키 파트 어찌 경찰차가 출동합니다 어려운 일 있을 땐 내게 맡겨요 모두들 이제 걱정 마 우리가 도와줄테니 어려운 일 있을 땐 불러줘 용감한 자동차 모두들 이제 걱정 마 걱정 마 우리 곁도 와줄 테니 힘을 내 어려운 일 있을 땐 불러줘 용감한 자동차 용감한 자동차 많이 많이 닮았네 네모난 버스는 무얼 닮았나 맛있는 식빵을 많이 많이 닮았네 길을 타는 기차는 무얼 닮았나 추렁추렁 소씨를 정말 정말 닮았네 새빨, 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 새빨. 많이 많이 닮았네 많이 많이 닮았네 랄라랄랄랄랄라 정말 정말 닮았네 랄라랄랄랄랄라 서로 다른 얼굴들 서로 다른 모습들 그러나 따뜻한 마음들이 닮았네 빙글빙글 레미코는 무얼 닮았나 빙글빙글뱅이를 많이 많이 닮았네 콩콩콩콩을 무얼 닮았나 붓쿡쿡자를 정말 정말 닮았네 귀신이동에 벽치는 무얼 닮았나 동글동글 모자를 많이 많이 닮았네 많이 많이 닮았네 랄라랄랄랄랄랄라 정말 정말 닮았네 서로 다른 얼굴들 서로 다른 모습들 드러나 따뜻한 마음들이 닮았네 귀여운 소형차는 누굴 닮았나 귀여운 아기를 많이 많이 닮았네 자, 다들 이제 가자 가자, 반찬은 누굴 닮았나 가정한 엄마를 정말 정말 닮았네 주민주민 등 버스 누굴 닮았나 본 집과 나빠들 많이 많이 닮았네 많이 많이 닮았네 랄랄랄랄랄랄라 정말 정말 닮았네 랄랄랄랄랄랄라 많이 많이 닮았네 랄랄랄랄랄랄랄랄라 정말 정말 닮았네 랄랄랄랄랄랄랄라 서로 다른 얼굴들 서로 다른 모습들 그러나 우린 모두 따뜻한 마음이 따뜻한 마음이 나를 닮았네 전화장사 중장비 나는 나는 불도저 무엇이든 밀 수 있어 울퉁불퉁한 길도 반듯하게 밀 수 있어 큰 바위도 모래도 나에게는 문제없지 나는 나는 불도저 무엇이든 밀 수 있어 나는 너와는 포크레인 무엇이든 들 수 있어 봄 좀 풀어볼까 수북수북 쌓인 물에도 얼마든지 들 수 있어 흙을 옮기고 구멍을 파고 나에게는 문제없지 진짜 다 됐어 나는 나는 포크레인 무엇이든 들 수 있어 나는 나는 덤빛으로 무엇이든 실을 수 있어 해 문제없지 해 문제없지 크고 무거운 짓들도 좋았어 가자 큰 나무도 철근도 뭐든지 문제없지 자 이게 마지막인가 나는 나는 덤베트럭 무엇이든 실을 수 있어 도돌아피 다 치워졌다 나는 나는 제네 미콘 튼튼하게 만들 수 있어 튼튼하게 만들 수 있어 좋았어 빙글빙글 여러 재료 접고서 튼튼하게 만들 수 있어 큰 기둥도 단단한 벽도 뭐든지 문제없지 자 이제 마무리할까 나는 나는 레미콘 짜잔 튼튼하게 만들 수 있어 우리 힘쓴 중장비 힘을 하면서 공사를 하지 천하장사 중장비 무엇이든 만들 수 있어 꼬마 버스가 출발합니다 꼬마 버스가 출발합니다 꼬릉꼬릉 힘차게 달려갑니다 우리 집 앞 정류장에서 매일매일 볼 수 있지요 안녕하세요 꼬마 버스가 출발합니다 꼬릉꼬릉 힘차게 달려갑니다 우리 동네 여기저기를 매일매일 채워주지요 부릉부릉 띠띠빵빵 네모 꼬마 버스 비가 내려도 언제나 문제없지요 부릉부릉 띠띠빵빵 네모 꼬마 버스 눈이 내려도 즐겁게 달려갑니다 꼬마 버스가 출발합니다 부릉부릉 힘차게 달려갑니다 잘 때나 문 내리 된 뒷문 힘껏 배를 눌러보아요 꼬마 버스가 출발합니다 부릉부릉 힘차게 달려갑니다 우리 집 앞 정류장에서 매일매일 볼 수 있지요 꼬마 버스가 출발합니다 부릉부릉 힘차게 달려갑니다 우리 동네 여기저기를 매일매일 태워주지요 부릉부릉 띠띠빵빵 네모 꼬마 버스 비가 내려도 언제나 문제없지요 부릉부릉 띠띠띠빵빵 네모 꼬마 버스 눈이 내려도 즐겁게 달려갑니다 꼬마 버스가 출발합니다 룰루랄라 즐겁게 달려갑니다 꼬마 친구제도 엄마 아빠도 다같이 버스를 타요 예! 주룩주룩 참방참방 보슬보슬 비가 내리면 우비 입어요 주룩주룩 비가 내리면 멋진 우산도 쓰죠 특별하게 꾸며 보는 비 내리는 날 모두 모두 예쁘다고 칭찬하지 안녕 안녕 인사하며 길을 걸어요 밝고 예쁜 색처럼 즐거운 웃음들 주룩주룩주룩주룩주룩 비가 내려요 참방참방 참방참방참방 참방 비가 내려요 보슬보슬 비가 내려요 예쁜 장화 신어요 주룩주룩 비가 내리는 길을 함께 걸어요 거리에 나무들도 거리에 나무들도 드릇핀 꽃 모두 모두 비가 와서 기뻐하지 참방참방 재미있게 길을 걸어요 안쪽까지 신나는 즐거운 마음들 주룩주룩주룩주룩 기블ac 비가 내려요 참방참방 참방참방 참방 비가 내려요 빨주, 노초,파나무,왈륨랑 예쁜 무지개 우리 친구들 참방 참방 발 맞춰서 춤을 추워 예쁜 무지개처럼 신나는 노래를 주루루룩 주룩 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 비가 내려요 참방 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 비가 내려요 주루루룩 발 맞춰서 모두 춤을 추워요 참방 참방 예쁜 무지개처럼 신나는 노래 주루루룩 예! 반짝반짝 상쾌한 하루 둥근해 상쾌한 아침 일어나서 키즈개 켜고 거울 속에 예쁜 내 얼굴 깨끗이 씻어보아요 어푸어푸 눈을 꼭 감고 어푸어푸 세수를 해요 치카치카 눈이 아랫니 치카치카 명치질 해요 보송보송보송 반짝반짝 반짝 시원한 느낌 정말 좋아 보송보송보송 반짝반짝 재미있고 신나는 행복한 하늘 삽족하늘 해지는 저녁 친구와 안녕 집에 돌아와 먼지 가득 외투를 벗고 깨끗이 씻어보아요 보길보글 거품을 내고 보길보글 비눗질 해요 쓱싹쓱싹 온몸 구석구석 쓱싹쓱싹 목욕을 해요 보송보송보송 반짝반짝 반짝 시원한 느낌 정말 좋아 보송보송보송 반짝반짝 재미있고 신나는 행복한 하늘 어푸어푸 치카치카 보길보글 쓱싹쓱싹 와 기분 최고야 어푸어푸 세수를 하고 치카치카 양치질 해요 보길보글 비눗질 하고 쓱싹쓱싹 목욕을 해요 모두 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 싱길벙글 생글 재미있고 신나는 행복한 하루 여호 성다운 시골여행 산들 산들 바람보는 오불오불 시골이란 지푸른 숲내음이 꼬리들을 반겨요 쪼롱쪼롱 산새소리 두리 무실 뭉개구름 팔짝 빈 대나리도 한각에 이상해요 맘까지 상쾌하고 즐거워지는 청다운 시골길 모락모락 굴뚝아래 옹기종기 시골집에 귀여운 동물들이 우리들을 맞이해요 개굴 개굴 전개구리 삐약삐약 병아리 꿀꿀꿀 아기돼지 멍멍멍 강아지 모두 모두 마음마자 친구가 되는 정다운 시골집 랄랄랄랄랄랄라 랄랄랄랄랄라 랄랄랄랄라 랄랄랄랄랄 랄랄랄랄라 랄랄랄 랄랄랄랄랄라 랄랄랄랄랄라 저물어 지나가면 두리둥실 달림이 우리들을 비춰줘요 초록초록 작은 별 반짝반짝한 뒷불이 기뚤기뚤 기뚜라미 잘자라고 노래해요 행복한 수업들이 가득 넘치는 정다운 시골간 모두들 다같이 떠나봐요 정다운 시골여행 뚝딱뚝딱 만능정비사 가자 그럼 시작해볼까? 힘세고 튼튼한 트럭친구는 어디가 아파서 왔을까? 어디 보자 어디 보자 아하 타이어가 고장나서 왔구나 너덜너덜 고장난 타이어도 정비사 찾아가서 맡기면 뚝딱뚝딱 붙어요 뚝딱뚝딱 우와 타이어가 튼튼해졌어요 구린뚝딱 구린뚝딱 구린뚝 착한 버스친구는 어디가 아파서 왔을까 어디 보자 어디 보자 아하 운이 고장나서 왔구나 털컹 털컹 고장난 깨진 문도 정비사 찾아가서 맡기면 정비사 찾아가서 맡기면 뚝딱뚝딱 고쳐요 뚝딱뚝딱 우와 무늬가 고쳐졌어요 우와 깜짝반이 작은 예쁜 택시친구는 어디가 아파서 왔을까 어디 보자 어디 보자 아하 색이 벗겨져서 왔구나 더러워지고 칙칙한 색깔도 정비사 찾아가서 맡기면 뚝딱뚝딱 고쳐요 뚝딱뚝딱 우와 예쁜 색이 칠해졌어요 뚝딱뚝딱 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 어디가 아파서 왔을까 어디 보자 어디 보자 아하 엔진이 고장나서 왔구나 아야 아야 고장난 엔진구 정비사 찾아가서 맡기면 뚝딱뚝딱 뚝딱뚝딱 고쳐요 뚝딱뚝딱 우와 엔진이 고쳐줬어요 나는 나는 차고 차를 고쳐주는 뚝딱뚝딱 맞는 서비사 나는 나는 차고 차를 사랑하는 뚝딱뚝딱 맞는 서비사 행복을 배달해요 행복을 배달해요 배달 배달이 왔어요 기다리던 물건이 왔어요 야호 배달 배달이 왔어요 어서 나와 가져가세요 신부가 기다리던 축구공도 누나가 기다리던 가맹도 할머니가 기다리던 돌기도 모두모두 모두 모두 안전하게 도착했어요 랄라랄라 랄라랄라 나는 나는 기쁨을 전해주는 배달부 랄라랄라 안녕 따뜻한 맘 전화는 나는 행복 배달구 배달 배달이 왔어요 기다리던 물건이 왔어요 배달 배달이 왔어요 어서 나와 가져가세요 삼촌이 기다리던 커튜터도 아빠가 기다리던 넥타이도 엄마가 기다리던 과장군도 모두모두 안전하게 도착했어요 랄라랄라 나는 나는 기쁨을 전해주는 배달구 랄라랄라 따뜻한 맘 전화는 나는 행복 배달구 거친 이 바람이 몰아쳐도 차가운 보라가 휘날려도 모두 모두 안전하게 배달해요 어디든지 문제없이 달려갑니다 랄라랄라 나는 나는 기쁨을 전해주는 배달구 랄라랄라 따뜻한 맘 전화는 나는 행복 배달구 그 꿈을 전하는 나는 행복 배달구 예! 푸른 하늘 높이 파란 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 저 하늘 높이 저 높은 하늘 위로 날아올라요 하얀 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 저 구름 위로 따스한 햇살 아래 하늘 높이 휘릭 휘릭 사뿐 사뿐 집들도 차들도 친구들도 작고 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 귀여운 장난감 날 같아 저 하늘 끝까지 날아가면 온 세상이 모두 보이지 뭉게 뭉게 두리 두리 모시 모두 날 따라와봐요 하얀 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 저 하늘 높이 저 높은 하늘 위로 날아올라요 하얀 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 저 구름 위로 안녕하세요 안녕하세요 따스한 햇살 아래 하늘 높이 하늘을 날면 어떤 기분일까 파란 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 저 하늘 높이 저 높은 하늘 위로 날아올라요 하얀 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 저 구름 위로 따스한 햇살 아래 하늘 높이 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 멀리 멀리 자상도 신호도 필요 없지 어? 조금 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 퐁닥퐁닥 우리의 마음도 하늘 높이 저 하늘 끝까지 날아가면 온 세상이 모두 보이지 내가 재미있는 거 보여줄게 내가 재미있는 거 보여줄게 모두 날 따라와봐요 예 파란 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 저 하늘 높이 저 높은 하늘 위로 날아올라요 하얀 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 위로 따스한 햇살 아래 하늘 높이 랄라랄라라라 랄라랄라 저 푸른 하늘 위로 날아올라요 셀랄랄랄라 랄라라랄랄라 따스한 햇살 아래 하늘 높이 따스하랄 하늘을 나는 기분 그건 말로 다 할 수 없는 멋진 기분이었답니다 환상의 우주여행 다 함께 떠나자 저 하늘 끝으로 힘차게 룩게 뜻하고서 처음 보는 신비의 세상이 너와 나 우릴 기다려 우리 사는 지구가 점점 자침내 달콤한 파란색 하늘 사탕 같아 새까만 하늘을 헤엄척연 찬란한 징금방이 환하게 너무 소중해 넓고 넓은 눈빛과 은하수를 지나서 태양이 잠들어 있는 곳을 찾아내볼까 다 함께 떠나자 즐거운 우주여행 환상의 모험의 세계로 꿈에서만 그리던 신비의 나라로 함께 떠나자 수줍게 자라지는 별똥별 따라서 처음 보는 세상이 우리를 맞이하네 미지의 별 친구들과 함께 희망하 다요 신기한 탐험을 시작해볼까 모두 늘 어서와 끝도 없이 펼쳐진 저 넓은 우주여행 아무도 모르면 비밀을 찾아내볼까 다 함께 떠나자 즐거운 우주여행 환상의 모험의 세계로 하늘에서만 그리던 신비의 나라로 함께 떠나자 랄랄랄랄랄라 다 함께 떠나자 랄랄랄라 친구들 모두 같이 두근두근 설레는 일들이 가는 환상의 우주여행 아침이 밝았어요 안녕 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 아침이 밝았어요 우리 같이 웃으며 하루를 많이 해요 아침 이슬에 빛나는 길이 다 마르기 전에 안녕하세요 어서 일어나 손을 들어 인사해요 웃으면서 힘차게 안녕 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 아침이 밝았어요 따사로운 해님이 우릴 비춰주네요 안녕 안녕 안녕하세요 안녕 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 아침이 밝았어요 오늘도 행복한 하루가 시작되네요 안녕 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 아침이 밝았어요 이리래요 우리 같이 행복한 하루를 만들어요 우리 같이 행복한 하루들 만들어요 싱그러운 아침 내음이 사라지기 전에 모두 손잡고 신나게 걸어 나가요 kennysl아 얘들아 따사로운 혜민이 불을 비춰주네요 안녕! 안녕! 아침이 잘 갔어요 오늘도 행복한 하루가 시작되네요 라랄라라, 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 라랄라라 웃음 가득 넘치는 아침이 밝았어요 다음 영상에서 만나요!